เอาไปเลยเด้อยาย บ่ต้องทอน หนูขอซื้อช่วยยาย กราบทักทายสบายดี FC ทุกๆท่าน ทุกๆคน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ท่านผู้ชมเนาะ เป็นเรื่องราวข่าวสารดีๆ เป็นเรื่องราวที่น่ายกย่องสรรเสริญของศิลปินตัวน้อยแห่งเสียงวิหก หรือว่าเทพธิดาแห่งวงการหมอลำรุ่นสืบทอด อันที่มีคุณภาพและควรสนับสนุน ส่งเสริมยกย่อปอปั้น นั่นก็คือน้องอาอาย สกุลพรเนาะ ขอทักทายสบายดีในช่วงสายๆบ่ายๆเนาะ ทั้ง FC ฝั่งไทยและก็ฝั่งลาว โดยเฉพาะ FC อยู่ทั้งฝั่งไทยและก็ทั้งภาคอีสาน ท่านผู้ชมเนาะ พวกเฮาเจ้าข้อย บ่ว่าจะอยู่ทั้งฝั่งไทย บ่ว่าจะอยู่ทั้งฝั่งลาว จงพากันฮักหอม และสนับสนุนปกป้องวัฒนธรรมอันดีงาม โดยเฉพาะคือการร้องการลำ ประเทศไทยและประเทศลาว โดยเฉพาะคือภาคอีสานและภาคลาวเนาะ ทั้งประเทศลาวบ่สามารถแยกออกจากกัน โดยมี เขาเอิ้นว่าขนบธรรมเนียมประเพณีอันดีงาม การฟ้อนการลำนี่รักษาเอาไว้ มันยังเหลือแต่ตัวนี้แหละ ประเพณีตัวนี้แหละ ที่จะสามารถกอดเกี่ยวเอาทั้งไทยและก็ทั้งภาคอีสานเอาไว้ และเอกอ้างทะนงโตว่าเฮาเป็นเชื้อเผ่าพงศ์พันธุ์อันเดียวกัน มีบรรพบุรุษอันเดียวกัน ก็ยังเหลือแต่อันนี้แหละท่านผู้ชม อันอื่นนี่มันจะบ่ค่อยมีแล้วเนาะ อันโตที่จะแสดงตัวตนว่าเฮาเป็นกลุ่มชนชาติพันธุ์เดียวกัน ก็คือการข้าวเหนียว เสียงแคน จ้ำปลาแดก เท่านั้นแหละ มีสองสามอย่างนี่นะท่านผู้ชมเนาะ แล้วมื้อนี้ข้อยก็เห็นแล้วว่า อยู่ทางฝั่งไทย พี่น้องทางฝั่งไทยของพวกเฮานี่ พากันสนับสนุนฮีตคองประเพณีและก็วัฒนธรรมตัวนี้เอาไว้ โดยการฝึกซ้อม และก็บ่มเพาะให้บรรดารุ่นลูกรุ่นหลานเนาะ ขึ้นมาให้รับรู้ แต่ว่าอยู่ทางฝั่งลาวเฮานี่นะ เป็นประเทศหนึ่งแท้ๆนะ ยังรักษาประเพณี รักษาศิลปะตัวนี้เอาไว้ บ่ค่อยได้ดีพอปานใดท่านผู้ชม ทุกมื้อนี้นะ วงหมอลำนี่บ่ค่อยมี มีแต่ว่าวงดนตรีเนาะ เป็นวงส่ำกับหมอลำซิ่นแหละ แต่ว่าประชาชนลาวก็เอิ้นว่า ทางคนลาวนี่ก็เอิ้นว่า เป็นวงดนตรีใหญ่ บ่ได้ใส่ว่าวงหมอลำซิ่งใด บ่มี คันถ้าค่าภาคกลางขึ้นเมือนี่ จะบ่มีวงหมอลำ เขาเอิ้นว่าวงดนตรี แต่ถ้าภาคกลางเนาะ ลงไปหาภาคใต้ เขตภาคใต้ซะ เขตภาคใต้นี่จึงสิมีว่าวงหมอลำ ใส่ว่าวงหมอลำ จะมีลำเรื่อง มีลำอย่างต่างๆ คล้ายๆ คืออยู่ทางฝั่งไทย แต่ถ้ากรณีอยู่ภาคกลาง เขาเอิ้นว่าวงดนตรี จะเป็นวงดนตรี แต่ว่ายิ่งใหญ่ส่ำกับวงหมอลำทางฝั่งไทยเนาะ ยิ่งใหญ่ส่ำวงหมอลำทางฝั่งไทย จะมีช่วงตลก มีช่วงคอนเสิร์ต แต่ว่าขึ้นไปทางภาคเหนือ บ่มีเลย บ่มีวงดนตรี แล้วก็บ่มีวงหมอลำ จะมีก็มีเพียงแต่เขาเอิ้นว่าวงดนตรีอยู่ แต่บ่ใส่เวที บ่มีเวทีเลย เป็นวงดนตรีน้อยๆ เบื้องนี้ก็มีสามหน่วย เบื้องนี้มีสามหน่วย ถ้าใหญ่ก็เบื้องนี้มีหก เบื้องนี้มีหกหน่วย เครื่องเสียงหั้นนะ แล้วก็เอาไปวางใส่พื้น ฮับตามงานดองงานแดงต่างๆ งานแต่งต่างๆ เฮ็ดลักษณะแบบนี้เนาะ แต่ว่าทางหลวงพระบางนี่จะมีแต่วงดนตรีเนาะ วงดนตรีลาวเดิมเนาะ เป็นวงขับลำ ถ้ากรณีว่ามีบุญศีลกินทาน จะเอาวงอันนี้แหละ วงดนตรีลาวเดิมนี่ไปเสพระนาด เสพเป่าแคนระนาด ตีอิหยังต่างๆ เฮ็ดลักษณะแบบนี้ ซึ่งประเทศลาวเป็นประเทศหนึ่ง แต่ว่าแต่ละภาคบ่คือกัน คล้ายๆกับทางฝั่งไทยคือกันเนาะ ฝั่งไทยก็เช่นเดียวกัน ภาคใต้แนวหนึ่ง ภาคกลางแนวหนึ่ง ภาคเหนือแนวหนึ่ง ภาคอีสานแนวหนึ่ง และลาวก็มีเช่นเดียวกัน แต่ว่าการเฮ็ดของลาวนี่นะ จะบ่เฮ็ดแบบยิ่งใหญ่แบบคือไทย คือหลวงพระบางนี่ วงดนตรีลาวเดิมนี่ก็บ่มีเวทีเลยได๋ ปูสาดใส่กันเลย ปูสาดใส่ แล้วก็เสพ ท่านผู้ชมเนาะ โอ้ย เว้านอกเรื่องหลายละ บ่เกี่ยวกับอ้าย จังหน่อย FC สิว่าแล้วเนาะ ท่านผู้ชม เอ้า เกี่ยวกลับคืนมานี่ ขอเกริ่นหน่อยหนึ่งซะ เว้าตามซื่อว่าขอเกริ่นหน่อยหนึ่ง มาเข้าตัวเรื่องน้องอาอายซะบัดนี้เนาะ คือน้องอาอายนี่นะ อาจจะเกิดขึ้นมื้อวานนี้บ่ หรือมื้อก่อน เพราะมันเขียนว่ามื้อหนึ่งผ่านมา คือน้องอาอายนี่นะ ตนเองก็เป็นคน เว้าตามซื่อว่าเป็นคนด้อยโอกาส เป็นคนทุกข์คนยาก สมัยก่อนบ่ได้มาอยู่วงหมอลำนี่ อดๆอยากๆ อยากได้สิ่งของอันใดก็บ่ได้ บ่มีปัญญาซื้อ เว้าตามซื่อแหละ ย่าก็บ่มีปัญญาซื้อ อันสิเอาเงินซื้อของเล่นให้น้องอาอายนี่นะ เอาเงินไปซื้อข้าวซื้อน้ำไว้กินดีกว่า เพราะฉะนั้นแล้วมาทุกมื้อนี้ ในเมื่อน้องอาอายได้มาตกถังข้าวสารอยู่วงเสียงวิหก ได้ฮับความเอ็นดู ได้ฮับความฮักความแพงจากพ่อๆแม่ๆ FC มันจึงเฮ็ดให้น้องอาอายนี่นะ คิดตระหนักใส่สมอง คิดตระหนักในใจว่า ถ้าข้อยพบคนทุกข์คนยาก คนลำบากกากกำ คนหาเช้ากินค่ำ ข้อยต้องยื่นมือเข้าไปช่วยเหลือ ข้อยอาจจะบ่ได้ช่วยเหลืออีหยังมากมาย แต่ข้อยขอซื้อช่วย มื้อวานนี้น้องอาอายก็เดินไปเห็นยายท่านหนึ่ง ที่เพิ่นขายของเล่น ค่ำๆ มืดๆ เนาะ อาจจะได้ขายบ่พอเท่าใดดอก ค่ำคืนที่ผ่านมาเนาะ เงิน 100 สำหรับคนหาเช้ากินค่ำนี่มันยิ่งใหญ่มหาศาลเด้ มันมีคุณค่ามหาศาล แล้วน้องอาอายก็ไปขอซื้อนำเพิ่น ไปเลือกเอามาจักชิ้นหนึ่ง แล้วก็ขอถามเพิ่นว่า ราคาเท่าใดละยาย ว่าซั่น ยายว่าจักเท่าใดแหละท่านผู้ชม จำบ่ได้ จำบ่ได้ เนาะ น้องอาอายก็มอบให้ มันเป็นเงินมาลัยจากพ่อๆ แม่ๆ มาให้น้องอาอาย มอบให้เลย น้องอาอายว่า อยู่นี่บ่ต้องทอนเด้อ มันกายแล้ว มันกายไปแล้ว ว่าซั่นท่านผู้ชมเนาะ รายละเอียดให้ไปเบิ่งคลิปซะก่อน คลิปนี้แล้วจึงมาพ้อกันไป จักบาทเนี่ย อันนี้ 50 นะ เป็น 70 ครับ 70 70 แล้วเหรอ เอาถั่วต้มไปห่อหนึ่งเป็น 90 เอาถั่วต้มไปห่อหนึ่ง 100 บ่เป็นหยัง 10 บาทแถม เอ๊ะ บ่ต้องมา จักบาทเนี่ย อันนี้ 50 นะ เป็น 70 ครับ 70 70 แล้วเหรอ เอาถั่วต้มไปห่อหนึ่งเป็น 90 เอาถั่วต้มไปห่อหนึ่ง 100 บ่เป็นหยัง 10 บาทแถม เอ๊ะ บ่ต้องมา เห็นบ่ทุกคน น้องอาอายว่าจั่งใด น้องอาอายว่าอยู่นี่ 100 เด้อ ให้ยายไปเลย บ่ต้องทอน เห็นบ่ล่ะ คนดีท่านผู้ชม ด้วยเหตุผลว่าน้องอาอายก็เคยเจออยู่ในสภาพนี้มาแล้ว เคยหาเช้ากินค่ำ คันมื้อใดคันคนบ่ซื้อนำ คันมื้อใดเฮาไปหาแล้วบ่ได้ ไปเปิดหมวกฮ้องเพลงแล้วบ่ได้ มื้อนั้นก็น่าจะเศร้าจะหมอง แนมเบิ่งหน้า ย่าหลานก็จะแนมเบิ่งหน้ากัน แลงนี่เฮาสิเอาเงินไสน้อไปซื้อข้าวซื้อน้ำกิน แลงนี่เฮาสิเฮ็ดแนวใด เฮาจะอิ่มท้อง แนมเบิ่งหน้า สองหลาน สองหลานกับย่า สองหลาน ย่ากับหลาน มันมีความรู้สึกแบบนี้มาก่อนน้องอาอายน่ะ เพราะฉะนั้นน้องอาอายเห็นคนเฒ่าคนแก่ไปขายเครื่องขายของอยู่หน้าเวที น้องก็อดบ่ได้ ก็ต้องได้ยื่นมือเข้ามาช่วย และให้ไปแล้วบ่ต้องทอนตื่ม เอาให้เป็นรางวัลน้ำใจ ให้กับคนสู้ชีวิต อันนี้แหละคุณดีความงามนะ ความดีความงาม คุณงามความดี และสมแล้วที่พวกเขาเจ้าค่อยที่จะสนับสนุนและซัพพอร์ตเด็กหญิงคนนี้ เงินมาลัยที่พวกเจ้าให้น่ะ ทุกอัดทุกบาท น้องเอาไปใช้แบบมีคุณค่าที่สุด ท่านผู้ชมเนาะ อันนี้คือเรื่องราวดีๆ ข้อยอยากนำเสนอมุมมองดีๆ ของน้องอาอาย เว้าตามซื่อว่าตั้งแต่ข้อยติดตามอาอายมา บ่มีมุมมองที่ชั่วร้าย บ่มีมุมมองใดเลยที่ว่าบ่ดี น้องเฮ็ดแต่สิ่งดีๆ อยู่กับร่อง อยู่กับรอย เฮ็ดถูกฮีตคองประเพณี ช่วยเหลือคนอื่น ย่องยอชมเชย เห็นคลิปนี้แล้ว ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย